హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శక్తి నేచర్స్ గిఫ్ట్ ఛానల్. ఈరోజు మనం మన ఛానల్లో దగ్గు కానీ జలుబు కానీ వేధిస్తున్నప్పుడు తక్షణం రిలీఫ్ ఇచ్చే ఒక కషాయం గురించి తెలుసుకుందాం. ఈ కషాయానికి కావాల్సిన ఇంగ్రీడియంట్స్ చెప్తాను, ఒకసారి నోట్ చేసుకోండి. జీలకర్ర, ఒక అర చెంచా జీలకర్ర, బఠానీ సైజ్ అంతా శుంఠి, చిన్న సైజ్ అల్లం, 4 మిరియాలు, ఒక దాల్చిన చెక్క చిన్న ముక్క, లవంగాలు ఒక 2. ఈ పరిమాణంలో మాత్రం తీసుకుని అవి దంచుకుని ఆ పొడిని ఉంచండి. స్టవ్ వెలిగించి గిన్నె పెట్టుకోండి. అందులో 2 గ్లాసుల నీళ్లు వేసుకోండి. నేను ఇందాక చేసిన పొడి 2 గ్లాసుల నీళ్ళకి సరిపడగా చేసుకున్నానండి. ఆ విధంగా మీకు దాన్ని బట్టి మీకు 1 గ్లాస్ కావాలా 2 గ్లాస్ కావాలా పొడిని తగ్గించుకుని లేకపోతే పెంచుకుని వేసుకోండి. అలాగే ఆ ప్లేట్లో ఉన్న పొడిని నేను తక్కువగా దంచుకున్నానండి. మీకు కావాలంటే ఇంకా మెత్తగా దంచుకోవచ్చు. తక్కువగా దంచుకున్న అవి వేడి నీళ్ళు వేసేసరికి దాని యొక్క తత్వం నీళ్ళల్లో ఎలాగన్నా దిగుతుంది. ఇదిగోండి, నీళ్ళు మెల్లిగా మరగడానికి సిద్ధమవుతుంది. నేను ఒక్కొక్కటి నీళ్ళలో వేయడం స్టార్ట్ చేశాను. అలా నీళ్ళు ఫస్ట్ వైట్గా ఉన్న నీళ్ళు అలా మెల్లిగా మరిగే కొద్దీ ఈ ఇంగ్రీడియంట్స్ అంతా వేసే కొద్దీ అవి రంగు మారుతూ ఉంటాయండి. ఒకసారి బాగా గమనించండి. మొత్తం వేసేసానండి. ఒకసారి చూడండి, అలాగా చూడండి, నీళ్లు బాయిల్ అవుతున్నాయి. అన్ని ఇంగ్రీడియంట్స్ వేసాను. ఇందులో మీకు ఒక్కటి లేకపోయినా పర్లేదు. అలా గట్టితో మెల్లిగా కలుపుకుంటూ ఉంటే బాగా అందులో ఉన్న తత్వం నీళ్ళల్లో దిగుతుంది. ఈ విధంగా మనం కాసుకుని తాగడం వల్ల ఎటువంటి దగ్గైనా జలుబైనా తగ్గుతుంది. చిన్న పిల్లలకైతే 1 స్పూన్ మోతాదులో ఇవ్వండి. పెద్దవాళ్ళకైతే ఒక అర గ్లాసు లేదు గ్లాస్ మోతాదు. అలా రోజుకి 2-3 సార్లన్నా మీరు ఇది వాడచ్చండి. అది చల్లారిన తర్వాత వడపోయండి. ఇదిగోండి, మనం తయారు చేసిన కషాయం రెడీ అయిపోయింది. ఇది తాగడం వల్ల ఎంతటి దగ్గైనా జలుబైనా తక్షణం రిలీఫ్ ఇస్తుందండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.